নবীজি একদিন মিম্বরো আরোহণ করছইন, খুতবা পড়িতা। আখতা নবীজিয়ে কইলা, "আমিন।" এইভাবে তিনবার নবীজিয়ে আমিন শব্দটা উচ্চারণ করলা। সাহাবায়ে কেরামে নবীজিয়ে খুতবা শেষে কইলা, "ইয়া রাসূলুল্লাহ, আজকে আপনার মধ্যে বিকল্প ধরনর একটা আচরণ দেখলাম, যেটা আপনে আর কুনুদিন করছইন না। খুতবার মাঝে মাঝে তিনবার আমিন শব্দ উচ্চারণ করলা।" নবীজিয়ে প্রত্যুত্তরে কইন, "সাহাবায়ে কেরাম, বহু জিনিস আমি দেখি, তুমরা দেখো না। আমি যে সময় খুতবা দিবার লাগি উঠিলাম, এই মুহূর্তে হযরতে জিবরিল আমার সামনে আইয়া হাজির অইলা। হযরতে জিবরিলে কইলা, 'ও নবী গো, অউ উম্মতগু ধ্বংস আর বরবাদ হয়ে যার, এই উম্মতটা ধ্বংস আর বরবাদ হয়ে যার, যার সামনে আপনার মোবারক নাম উচ্চারিত হয়ে গেল, কিন্তু আপনার বখিল উম্মতে দুরূদ শরীফ পড়ে নাই।'" নবীজিয়ে সঙ্গে সঙ্গে